ครับพี่น้องบ่าวสิคันเนาะ มื้อนี้ผมเองบ่าวสิคันก็มาบ้านพ่อเดือนยามเช้าๆ คือเก่าครับพี่น้อง มื้อนี้ก็วันที่ 14 แล้วพี่น้อง เหลืออีกประมาณ 2 มื้อเลขก็ออกแล้วเนาะ เพราะว่าพ่อเดือนปล่อยเลขให้ผมไปรอบหนึ่งนะพี่น้อง เป็นเลขธูปมงคลของตายาย แล้วก็เลขเซียมซีเนาะ มื้อนี้ผมเองบ่าวสิคันเลยมาตามความฝัน หรือมาตามเป็นโค้งสุดท้ายก็ว่าได้ เป็นเลขรัฐบาลไทยครับพี่น้องเนาะ ของวันที่ 16 มีนา พ.ศ. 2568 ครับพี่น้อง พ่อเดือนได้ปล่อยไปรอบหนึ่งแล้วเนาะ ปล่อยคลิปให้ผมไปแล้ว เป็นเลขไทยเนาะพี่น้อง มื้อนี้ก็เลยมาตามครับพี่น้อง เพื่อมีการคืบหน้า หรือมีความฝันที่พ่อเดือนปล่อยเลขให้ผมไปแล้ว เฮาก็ต้องมาตามครับพี่น้อง เพื่อมีรายละเอียดต่างๆ เพื่อเอฟซีจะได้วิเคราะห์ไปในกันเนาะพี่น้อง คือพ่อเดือน อันรายละเอียดคลิปแรกก็ปล่อยไปแล้ว พี่น้องอยากเบิ่งก็เข้าไปเบิ่งได้เนาะ คลิปแรก ตัวนี้ก็ถือว่าเป็นคลิปที่สองของรัฐบาลไทยพ่อเดือนที่บ่าวเชียงคานเฮ็ดไปเนาะพี่น้อง เฮาก็มาตามมาเบิ่งในกันเนาะพี่น้องเฮามื้อนี้ สวัสดีครับพ่อเดือน ครับ สวัสดีครับ มื้อนี้ผมเองบ่าวเชียงคานก็มาตามเลขรัฐบาลไทย เพราะว่าพ่อเดือนนี่ปล่อยผมไปคลิปหนึ่งแล้วเนาะ ที่มื้อนั้นปล่อย ครับ เป็นเลขธูปมงคล เป็นเลขธูป ครับ เลขเซียมซี เซียมซีเนาะ มื้อนี้ก็มาตามเบิ่งว่าพ่อเดือนฝันบ่นะ พ่อเดือนฝันบ่ ก็ เป็นจั่งใด ตั้งแต่ได้เลขปล่อยเลขไปเนาะ ครับ บ่าวเชียงคานมาติดตามก็ฝันมาก็หลายคืนอยู่ สอง ครับ สามคืนนี่แหละ โอ้ แต่ว่าก็ฝันคืนแรกน่ะก็คือฝันว่าตำรวจจับหยังว่ามาล้อมไว้ โอ้ มาล้อมว่าสิจับนั่นล่ะคืนนั้นน่ะ เออ แต่ว่าหากบ่ทันได้จับ บ่ทันได้จับ ก็คือมาอ้อมไว้ซื่อๆ เพิ่นว่า อ้อมไว้ซื่อๆ มันสิ แต่ว่าบ่ทันจับคืนนั้น โอ้ บัดนี้อยู่ไปอีกมื้อหนึ่งผ่านไปก็ฝันจักว่าฝันว่าพระนั่นเพิ่นควักมือมาเนาะ เพิ่นเห็นแล้วก็เพิ่นควักมือให้มาหาเพิ่นน่ะนะ เออ เออ ก็เลยควักไป ผมก็เลยย่างไป ย่างไปแล้วบัดนี้เพิ่นมีของให้นะ สามอย่างนะ ใส่ถุงยางไว้ ใส่ถุงยางให้พร้อม ถุงยางให้พร้อม เพิ่นว่าใส่ถุงนี่แหละ เพิ่นว่าควักให้มาเอานี่แหละ ของ เออ ของกินหรือของหยังก็บ่ฮู้เนาะ เนี่ยถุงยางเนาะ เขามัดเป็นจุกเป็นจุกไว้นะ เออ ผมก็เลยว่าเป็นของกินหรือของอยากก็บ่ฮู้ ก็บ่ได้เปิดเบิ่ง บ่ได้เปิดเบิ่ง แต่ว่าพระให้เฮา พระ เออ พระเพิ่นให้แล้วก็เลยรับมาเลยนะ รับเอามา เพิ่นก็ควักไปให้พุ่นไหนหลบๆ หลีกๆ พุ่นไหน ผมบ่ได้เอาเปิดเผยได้ โอ้ แสดงว่าเฮา ลี้เอาให้เอา แสดงว่าตัวเลขเฮานี่มาแน่นอน เออ นั่นติ ก็ โอ้ คิดว่าคือสิมาอยู่ ก็มาฝันคืนที่สองอีก ฝันคืนที่สองอีก ฝันคืนที่สอง บัดนี้ตำรวจจับอีกคือเก่าบัดนี้ อ้าว บัดนี้จับเที่ยวนี้จับหลายคนบัดนี้ โอ้ ตัวนี้จับแท้เลย ตัวนี้ได้ไล่ขึ้นรถเลยตัวนี้ โอ้ ตำรวจ ฝันคืนที่สองตำรวจจับเลย เออ จับเลย ตำรวจมาหลายบัดนี้ มา โอ้ เป็นสิบสิบ เป็นสิบสิบ บ่มีผู้ใดรอดจักคนนะว่า โอ้ หนีบ่ได้จักคนเลย หนีบ่ได้จักคนเลย ที่ว่า โอ้ จังใดเนาะ จังฝันแปลกๆ เนาะ คิดว่าอยู่ ฝันว่าตำรวจจับพี่น้อง ก็ตามความฝันก็ว่าคันนะ เนี่ยทำนายฝันหรือว่าอิหยัง ก็ว่ามีโชคนั่นแหละเนาะ โอ้ ว่ามีโชค ฝันเห็นพระนี่ก็ถือว่ามีโชคได้ มีเป็นมงคล เป็น โอ้ เป็นความฝันที่ดีเนาะ อ๋อ แล้วขนคิงลุก พี่น้อง ฝันเห็นพระแล้วก็มาคืนที่สองฝันว่าตำรวจจับ ฝันว่าตำรวจจับอีกเนี่ยว่ะ แสดงว่าเขาฝันตำรวจจับนี่ฝันสองคืน สองคืน คืนแรกบ่ได้จับ มาออกซื่อๆ เออ มาว่าสิจับแหละ แต่ว่ามาล้อมไว้บ่ให้หนีไปไสนะ เออ บ่ให้หนีไปไส แต่ว่าบ่ทันได้จับ ไล่ขึ้นรถ บ่ทันได้จับ เออ แต่ว่าคืนสองจังได้ต้อนขึ้นรถแล้วนี่ไล่ขึ้น คือ อันนี้เลย อ้อมไปหมดเลยนะ ไล่ขึ้นไปหมด บ่มีไผรอดจักคน บ่มีไผหนีได้เลย คืนที่สองไล่ขึ้นรถพร้อมพี่น้อง เออ ตำรวจจับ หลังจากพ่อเดือนปล่อยเลขตัวนี้ออกไป ปล่อยเลขนี่ล่ะ พ่อเดือนเลยเอามาเสี่ยงเบิ่ง ทีเดียวนี่ล่ะ ปล่อยรัฐบาลไทยเนาะ เออ แต่มื้อนั้นล่ะ บ่าวเชียงคานมานั่นก็เลย ปล่อยรอบเดียวรัฐบาลไทยครับพี่น้องเนาะ ถือว่าฝันดีดีกับสันเนาะ ฝันดีอยู่ เพราะว่าเมื่อวานก็เลยซื้อลอตเตอรี่ซ้ำไป โอ้ พ่อเดือนซื้อลอตเตอรี่ไว้แล้ว ซื้อแล้วสองใบอยู่เมื่อวานนี่ ซื้อตัวใดล่ะ นี่ที่ซื้อ 394 นี่ที่เมื่อวานนั้น โอ้ ซื้อ 394 กับ 34 นี่ โอ้ 34 โอ้ ก็มันก็เลยว่า เฮ้อ ผิดถืกก็เอาเลขเซียมซีนี่แหละ โอ้ โอ้ ฝันดีแม่ก็มัน พ่อเดือนซื้อเลขลอตเตอรี่ไว้แล้ว นี่งวดนี้แหละ บ่เคยซื้อลอตเตอรี่ในเขาก็เถื่อ เดี๋ยวเอฟซีบางท่านว่า คือบ่ให้เบิ่งตัวเลขจักเทื่อ ก็เลย บ่ ก่อนสิเบิ่งตัวเลข เฮาต้องเบิ่งความฝันเกี่ยวกันก่อนว่า ความฝันนี่แหละ คือว่านะ เป็นไปได้ส่ำใด คือว่าหลังจาก มี พ่อเดือนปล่อยเลขให้บ่าวสิงคานไปคลิปหนึ่งแล้วเนาะ เออ เฮาก็ต้องตามความฝันว่าตัวเลขมันกับความฝันเข้ากันบ่สินะ เออ มันเนาะ แม่น มันก็ต้อง ก็เลยเล่าเรื่องความฝันก่อนพี่น้อง ค่อยเบิ่งตัวเลข แม่น พ่อเดือนก็ฝันสองรอบซั่นเนาะ เออ สองรอบสามรอบส่ำนั้นเอง ตั้งแต่ปล่อยเลขไปนี่ สามรอบครับพี่น้อง ถือว่าฝันดี ก็ตัวเดียวนี่ล่ะ หางเดียวนี่ล่ะ หางเดียว เดี๋ยวปล่อยไปเทื่อเดียวนั่นล่ะ ก็คือสิมีแค่นี้แหละ เพราะว่าเจ้าของก็ซื้อลอตเตอรี่ไว้แล้วล่ะ ซื้อลอตเตอรี่ไว้พร้อม พี่น้อง ถือว่าพ่อเดือนมักในใจ เอาเบิ่งตัวเลขแน่ เนาะ นี่แหละ คือวันที่ 16 เนาะ มีนา ครับ นี่รัฐบาลไทยนี่แหละ ให้เอฟซีลองพิจารณาซอยกันเบิ่งว่ามันจังใด พอเป็นไปได้บ่ ตามความฝันก็ว่าดีอยู่ได้ล่ะ เออ ครับ แต่ความฝันก็คือความฝันล่ะ ผมก็จักสิว่าในบางเทื่อมันก็เป็นจริงแน่ เอา บางเทื่อ พ่อเดือนบอกตัวเลขนำ ตัวเลขเนาะ ตัวเลขนี่ก็คือจุดธูป เออ ตัวนี้คือจุดธูปขอปู่ย่าอยู่ตรงนี้แหละ คนครูบาอาจารย์นี่แหละ สิ่งศักดิ์สิทธิ์ ก็ได้ 394 ครับ 394 เนาะ ตัวนี้ก็เลยตัด 94 ให้ ครับ 39 เออ 39 ตัวนี้ ครับ แล้วก็ 34 ก็คือตัวนี้กับตัวนี้ ครับ มันก็คือสิครบแล้วล่ะ ภายในเลขธูปนี่ ครับ บัดนี้ได้เลขธูปแล้วก็เลยลองเสี่ยงเซียมซีเนาะ ก็ขอกับปู่ย่าอีก เออ ว่าขอเลขล่าง เออ ขอเลขล่าง เลขท้ายสองตัวนี่ล่ะ ก็คือได้ 34 ได้ 34 เออ ตรงกันกับเลข มันตรงกันกับเลขธูป ก็เลยว่าอิหยังเลขมันคือสิมาตรงกันเนาะ ก็คิดว่าเลขมันก็คือสิเข้าแล้วล่ะ คิดว่ามันก็สิอยู่นี่ล่ะ 34 หรือ เลขธูปพ่อเดือนได้ 394 94 เออ 394 เลขเซียมซีก็ได้ 34 พี่น้อง เออ นั่นติ เลขมันซ้อนกันนะ เออ ก็เลยคิดว่ามันซ้ำกัน ก็คิดว่า ซ้ำกัน พ่อเดือนผมยังจำได้อยู่ตอน 24 นั่น เออ ที่ว่า 24 กับ เออ เลขธูปมาได้ 24 246 246 หรือ 47 อ่ะ 247 เออ 247 เนาะ 247 บัดนี้พ่อเดือนขอเซียมซีจากปู่ย่าอีก เออ ก็ได้ 24 ได้ 24 อีก นี่แหละแบบตอนนั้นล่ะนี่ งวดที่ผ่านมาเนาะ เออ งวดที่ผ่านมา เออ ขอเลข นี่แหละ บัดนี้ไอ้ 24 วันศุกร์ ออกเลขลาว บ่ต้องกลับ ออกเลขลาวบ่ต้องกลับเลย ตรงๆ เลยเนาะ ตรงเลย นั่นล่ะจังว่าผมว่า เอ๊ะ บางเทื่อหรือมัน นี่แหละ มันแบบเดียวกันกับตอนนั้นเลยเนาะ ที่ว่า แบบเดียวกัน เอ้า นี่ นี่แหละจังว่าเลขจะได้ เป็นเลขตัวเดียวกัน ตัวเดียวกันเลย เซียมซีกับเลขธูป เออ คือกันเลยเนาะ เออ นั่นล่ะจังว่า หรือว่าจังใดเนาะ เลขเซียมซีกับเลขธูปได้ตัวเดียวกัน นี่ล่ะผมก็เลยยัง บ่แม่นบังเอิญเด้อพี่น้อง เนาะ ก็บ่ได้ตั้งใจเนาะ บ่ได้ตั้งใจว่าสิเอาตัวนั้นตัวนี้เนาะ เออ แนว พ่อเดือน เลขตัวนี้เนี่ย มื้อนี้วันที่ 14 นี่ เออ 14 มื้อนี้ เอาไปเที่ยวลาวก่อนได้บ่ นี่ก็คันว่าพี่น้องเอฟซีเนาะ อยากลองๆ เบิ่ง เออ เนาะ มื้อแลงนี่เอาไปลาวได้นี่ 34 นี่ 34 เนาะ 34 นี่ พ่อเดือนมั่นใจ 34 พี่น้อง เอาไปเที่ยวลาวเบิ่งก่อน เพราะว่าเลขมันคือกันนะ เออ เซียมซีกับเลขธูปนี่มันตรงกันเลยบ่ มันก็คือว่าพอลองๆ อยู่ดอก เอาพอไปเที่ยวลาวเบิ่งก่อนเนาะ ลองเบิ่งก่อนก็ได้ 5 บาท 10 บาท พอได้ทุน พอได้ทุน พอได้ค่ากับข้าวไปเนาะ เออ บางเทื่อเป็นไปได้เนาะ ปู่ย่าเพิ่น พอได้ทุนไปไทย ไปไทยมื้อวันที่ 16 นี่ พ่อเดือนว่า เป็นไดก็ลองๆ เบิ่งแหน่เด้อ สามมื้อแลงนี่ลองๆ คันมักไปลาวก็ลองๆ เสี่ยงเบิ่ง 5 บาท 10 บาทไป 5 บาท 10 บาท ที่พ่อเดือนเน้นคือ เน้น 34 เท่านั้นน่ะ 34 ให้ไปเที่ยวลาวเบิ่ง เออ แลง 34 เพราะว่าเลขธูปกับเลขเซียมซีนี่มันตรงกันก็มันน่าก็สิว่ามันมีโอกาสอยู่ เพราะว่ารอบก่อนนั่น 24 มันออก มันออก ลาวเนาะ เออ มันออกลาวเด้เนาะ เทื่อนั้นน่ะ เออ ออกลาว เซียมซีกับธูป แบบธูปนี่คือกันเลยตอนนั้นก็ได้ เออ แม่น ตัวเดียวกันน่ะนะ ตัวเดียวกัน นี่ก็เพิ่งมาพ้ออีกนี่ เออ เพิ่งมาเห็นอีกก็เลยว่าลองๆ ไปลาวเบิ่งแหน่จักมื้อแลงนี่ 34 นี่ 34 เนาะ นี่ ตัวนี้ละ ตัวนี้ละนี่ ลองเบิ่งเนาะ มื้อแลงเนาะ ลองเบิ่งจัก ลองไปเที่ยวเพื่อนบ้านเบิ่ง 34 พ่อเดือน บางเทื่อมันปู่ย่าอยากไปเที่ยวลาวก็บ่ฮู้เด้เนาะ เออ เพราะว่ามันคือกันรอบก่อน มัน เออ คือกันกับเที่ยวที่รอบเฮาเอาตอนนั้นนะ ครับ เอาถ่ายคลิปรอบเนาะ พ่อเดือน โอ้ อวยพร ขอเอฟซี สวัสดีเนาะ รายการ เออ มื้อนี้ก็ได้มาตามแนวทางลาวพัฒนา โอ้ย รัฐบาลไทย เออ ของงวดวันที่ 16 มีนาคม 2568 นี่ก็เคยปล่อยไปแล้วเทื่อนึง ครับ เออ บ่าวสิงคานก็ได้ไปเฮ็ดคลิปให้เอฟซีได้เบิ่ง แล้วก็ลองนำไปเสี่ยงโชคเบิ่ง ครับ เพื่อมันเป็นคือจั่งเคยผ่านๆ มา ครับ เพราะว่าเลขธูปกับเลขเซียมซีเนี่ยมันเลขเดียวกัน ครับผม ก็เลยขอบารมีปู่หรือว่าคุณครูบาอาจารย์สิ่งศักดิ์สิทธิ์อยู่ตรงนี้ก็ดี จงดลบันดาลให้เอฟซีได้รับโชคเด้อ สมความตั้งใจเนาะ สมความคิด สมความปรารถนา ครับผม ขอให้เข้า สามโตตรงๆ หรือสองโต 34 ก็ได้เนาะ ครับ เพราะว่า 34 นี่เป็นเลขที่ว่ามันโดนใจเนาะ ก็เว้าง่ายๆ ก็คือเลขมันตรงกัน ตรงกัน โอ้ ก็คือให้เอฟซีลองๆ พิจารณาเบิ่ง ไปเที่ยวลองเบิ่ง ไปเที่ยวลาวก็ได้ มื้อแลงลองเบิ่ง 34 นี่ ครับผม เพื่อเป็นไปได้เนาะ เพื่อ ครับ ปู่ย่าเพิ่นประทานพรโชคลาภให้ เฮาก็จะได้พอได้อยู่ได้กินไปนำกันไป ถือว่าเป็นสะพานบุญเนาะ ครับผม ช่วยเหลือซึ่งกันและกันคือว่าล่ะ ครับ แล้วก็ขอขอบคุณเอฟซีทุกท่านทุกคนเนาะ ที่ติดตามช่องบ่าวสังขาร ครับ แล้วก็อย่าลืมกดไลค์กดแชร์ให้เพิ่นเด้อ เพื่อเป็นกำลังใจ เพื่อจะได้เฮ็ดคลิปต่อไปให้ เพื่อเป็นแนวทางเสี่ยงโชคให้กับเอฟซีทุกท่านทุกคนผู้ที่ติดตาม ครับ ผมเองก็ขอขอบคุณเอฟซีทุกท่านที่ให้กำลังใจมาโดยตลอด ผมก็บ่มีหยังสิฝากเนาะ ก็มีแต่แนวทางให้เอฟซีลองนำไปพิจารณาเบิ่ง ครับ เสี่ยงโชคเบิ่งมื้อแลง ครับ ขอให้บารมีสิ่งศักดิ์สิทธิ์จงดลบันดาลให้ถูกหวยรวยเบอร์ หรือว่าให้เข้าเด้อ เลขมื้อแลง 34 นี่ ครับ เออ ลาวพัฒนาก็ขอปังๆ เฮงๆ เด้อ ปู่ย่าเอ้ย ครูบาอาจารย์ก็สาธุ ขอให้มัน สาธุ สาธุ ขอให้ ครับ ปังๆ นะครับ ขอให้ปังๆ เด้อ